అవాకులు చవాకులు వెళ్తాం. బీహార్లో జరిగిన ఘోర రోడ్డు ప్రమాదంలో ప్రాణాలు కోల్పోయిన వారి మృతదేహాలు నెల్లూరు జిల్లా ఆత్మకూరుకు చేరుకున్నాయి. పుణ్యక్షేత్రాల యాత్ర చేస్తుండగా బస్సు బీహార్లో ప్రమాదానికి లోనై పలువురు చనిపోయారు. ఈ ప్రమాదం గురించి తెలిసిన వెంటనే మంత్రి ఆనం రామనారాయణ రెడ్డి, ఎంపీ వేమిరెడ్డి ప్రభాకర్ రెడ్డిలు వేగంగా స్పందించి మృతదేహాలను స్వగ్రామానికి తీసుకొచ్చేందుకు చొరవ తీసుకున్నారు. పాట్నా నుంచి చెన్నైకు విమానంలో, చెన్నై నుంచి అంబులెన్స్లో వీవర్స్ కాలనీకి మృతదేహాలను తీసుకొచ్చారు. ఇక ప్రమాదంలో చనిపోయిన మహిళా మృతదేహం చూడగానే స్థానికులు, బంధువులు కన్నీటి పర్యంతమయ్యారు. ఈ ఆపద సమయంలో ప్రభుత్వం ఆదుకోవాలని కోరారు.